教育生养在中心国货，一般人类和乐器的，对它是特权是家庭演奏乐器的。我叫穆凯雷西巴拉提，是扎伊村的一名解说员，带着游客认识这里的每一种乐器，是我的工作，也是我的荣幸。就这样敲的吗？啊，对，让乐器敲的。我们7二团有这个乐器，扎伊村4代3代做乐器的，这个3代一家3代做乐器的，一家3代。每天来自各地的游客都叫着我鼓励。看他做的这个做的乐器图画，我们那个里面看了，他就在这里，我不仅能和村里的乐器制作大师零距离接触，也能在他们身上学到了很多精神。而在死之前，我是个十足的家庭主妇。让我帮他们挑选乐器，教他们跳舞，看着他们开心的样子，我也很有成就感。开题好了，1、2、3。تسلموا تسلموا تسلموا والله يخشموا يا يخشموا hozir maishangizni ustiku mashina bizlar yana boshqa biz yerda qanaqa ishlar bormi yo'qmi hozir ish qilib burunga qaraganda yaxshi shu o'sha kelib ishlaganlar manga 5 yil bo'libdi ishlash jarayonida mayli turmush jihatdan bo'lsin yoki o'rganish jihatdan bo'lsin sizlar manga yaxshi yordam qildinglar. Merci. 现在我不仅是一个职业女生，生活中我也是一个贤惠的妻子，更是一个好妈妈。这就是我想要的生活。